綜合報導。冷空氣到規，台北今透早干焦14.3度，已經達到大陸冷氣團的標準。氣象署嘛提醒，對今開始會連續兩波的大陸冷氣團報到，按算禮拜透早是上冷，北部的低溫會干焦12度左右。大台北拜五早起降溫感受明顯，透早台北站測著14.3度，冷空氣來，大陸冷氣團登級。若未來一禮拜會有兩波冷氣團連續報到，23到25，北部、東北部佮東部天氣偏涼。基隆北海岸、東北部地區佮恆春半島、參桃園以北地區有蘭山短暫雨。26起，閣有另外一波大陸冷氣團落南，一直影響到27。 25的晚上到26號，冷空氣還會再補充下來，所以氣溫哦，尤其在中部以北的地方的氣溫還會再更下降一些些。所以到了26號前後呢，北部、中部的低溫可能會到11度到14度。氣象署提醒，這一起連續兩波大陸冷氣團報到，期間回溫無明顯，感受攏偏涼。中南部是愛注意日暝溫差大。後禮拜三了後，隨著大陸冷氣團減弱，氣溫才會沓沓仔回升。也毋過透早各地氣溫猶原偏冷。接落來3月初一起，閣欲變天，閣伴隨鋒面感受偏濕冷。 3月初一、3月初二哦，吼，台中以北吼，佮宜蘭花蓮、台東有局部的短暫雨。氣象專家分析，綜合各國預報資料顯示，3月開始，北部的春雨偏濟，若3月頂旬，全台天氣猶原是偏涼感受。記者綜合。